係啊係啊，各位聽眾，閣再歡迎，咱到這裡邊咧福建的節目。這個禮拜咧，我都接去聽講大腹肚的故事，聽看這邊咧福建的大腹肚幾個查某，共人講用大腹肚的經驗，閣有英國中看看伊講按怎，到底食傷熱了，腹肚內面生到肚內面的水會生著囡仔目睭啊。OK，接去聽。就咱你逐逐項食啊，入去你會血，你會血誒物誒物件，甲了是你會油脂出來嘛，所以定著有佇內面都會焦啦。 That means 會咯，你若是講你食傷濟來講，你會入去，你會這個查某會生驚肚內面水哦。有。啊，that means 會落掉伊哦。是咩？意思食嘅好冇人呢？你這個 Korean 的 Korean 的那麵落落麵那硬硬。好啦好啦，了個會打很熱。就是講你毋知𠢕食熱，你你第二會驚。啊，看啦，你做咩做一個 experiment 啦？最最無夠食熱。查某大腹肚時去食真正濟熱的物件，看你會看你會驚會打很熱。嗱，玲瓏無無，伊無夠食熱，伊無夠食熱。伊著 trauma 了啦。玲瓏講，玲瓏講無夠食熱，特別伊目睭無好勢喎，𠢕食 sensitive。啊，你我捌聽過。嗯，該好笑呢，咱看我等看咱個啊 YouTube 的的位啊，我當然攏看著 YouTube，攏會看著咱成日寫死的人佇遐邊啊。你特別真好笑，就是講咱講大腹肚，特別甲了到佇 YouTube 的 video，甲了是查埔。查埔。啊，查埔呢？咱甲咱查埔來聽啊。哈，查埔來聽，特別講的人閣無出到佇 video 去咋？啊哈，你我其他物件每攏攏無講著過。哈，攏大腹肚的人吼，就恁攏大腹肚的時間攏有甜尿的問題哦，diabetes。啊，gestational diabetes 啊。我是無特別特多隻啊，講我有，硬是講我有，叫我直接去度三兜的驗血。嗯哼，自己三兜啊？好啦，before breakfast, after lunch, after dinner。你家己度啦對哦。無，我去邊可以度。哈！你自己走三兜啊？你大你大幾遍啊？你老母大腹肚。你是唔是你攞根線了，要隨你拍殼啊？但是要記咯。我嗰時你到佇 hospital 做工的。我無啦，我我會使嘛，會使去的嘛，clinic 我們 clinic 一四季嘛是會使去的。哦，我 colleague 有按款啊，伊直直伊到佇 office 家己拄哦。無嘛，你閣著。你我我我是啥物所在？因為吼，你閣使頭家講啊，我去 clinic 口閣使出去食。過來家己，過來家己欲出去食飯，過來家己欲去食飯，講老公叫吐三刀。我係 colleague，我 colleague 無有，我 colleague 有著 diabetes，伊著甲伊毋知影，and then after that 咧，應該是愛 label 了的。啊，就 check 咯，check 咗講伊血伊的 diabetes 伊的啊 blood sugar 啊懸，就是個嗰時佢大到間厝，你講大到厝了吼，伊會伊會叫 specialist 來看伊，specialist 看伊就時候，將個那規個 nurse 共 doctor 來講吼，總之這 patient 閣 still 在這頂，愛把你 immediately label 了，袂使閣等呀，因為伊的 diabetes level 啊懸。嗯。所以哇，伊這大腹肚的時啊，伊 insulin 伊無 balance 了去。嗯。伊開了貴貴了，伊伊的 case 也嚴重，伊的 case 也嚴重，伊的伊的 case 也真嚴重，and then immediately induce 他啊，伊啊 immediately 去 labor room。 induce 他。但但是講，伊一頭入老君厝，伊一頭去踅囝啊。哎呦哎呦！伊若我了伊，伊若我了的。 OK，所以伊幾若月了？伊幾若月過？伊 almost 伊 almost 嚟不了的。愛負擔啊，OK 啦，ideal 啦，嗯，ideal 的，嗯。那 after 伊生了閣有無？啊，normal bad normal bad。哦，無啊無啊。哦。我阿哥的阿哥一個可能本是 diabetes 加 high blood。哦，係你你記咯，叫做關個鹹，貴貴關叫叫做可能，但叫叫嚇，那伊伊是。伊是 twins，and then 伊 lab 啊應該是 week 36 啊。啊，伊就你個上到講除了，因為伊 six 啊。 Week 36，本來 month week week 36。我36係 quite ideal 了。那差唔多會使是會有艱苦本啊，特別好事了啦，較濟是好事。因為伊伊是伊就係睇到多了，可能抗拒嘅。唔是咯，伊 luckily 伊是 twins 咯，應該是冇冇冇個冇冇冇個有 children 了伊。哦，有 pre-eclampsia 係 symptom 咯，加血壓嘛。嗯，是啊。係咪死啊？係咪死啊？ baby 會死了，伊嘛。 pre-eclampsia。 pre-eclamptic toxemia PET。喲，講講你隻名個啦，我是未做老官我是。你叫我教白想講，你你 medical term 來。嚇對，我教我白想講，你有係咪唔知咩事啦？特別。無寫無寫。你講誒，你看了只看你腹肚，看你腹肚應該是 OK 啊，係咪唔知唔知係你物件啊？你凊彩你肯定啊。唔使聲啦，佢講。你來照很照嚇，望只目睭生著，佢講。嗯。佢頂噠噠噠噠講 OK，這榴蓮色嘅會使開啊。榴蓮色。你見你見你你你你杜驚來敲敲敲嘅字，一剁剁剁啊！你把刀，你見他剁剁剁剁剁看。你你講我，你不如大腹肚袂使去準就甲啦看老狗，啊無你會驚說出來成個老狗。四百九，你是我你靠靠靠嗰時，我可能想法。 Hello，對啊，你看老狗袂使啊？使看老狗，但是見老狗袂使啊，有咧。哦，唔是老狗呢啦，咩物件這物件嘛袂。禽獸啊，叫禽獸啦。哦，你你看你出出邊貓啊狗呢 OK 哦。袂使看鬼，袂使看鬼去。佢袂使啊。你邊咧學嘅使聽啊？誒，我嘛大腹肚時啊，我差不多欲生時啊，一看差不多欲生女啦，唔是女差不多欲生。大來人啊！啊，一看就一大來，一看大來做了，伊我伊個腹肚轉轉轉了，我一去落去，出了我就出事了。你怪你無相信鬼啊啦，當今你頂頂到時嚇到，啊無頂到細漢的時就無就驚啦。你嘛，你嘛都嘛是 overdue 啊，你買出來個啊。嗰有一個是老人相信嗬。較老無影啦。伊毋是，伊伊伊無影是因為伊驚人驚嘛，大腹肚人驚嘛。哦，驚人嚇到啊生出來。我嘛是大腹肚條看佢個，迄個咩戲啊？迄個怪談嘛是照看，看到我毋知咪笑笑。我沒有驚，我 friend 叫中國中國 boy，伊伊看 for 9 months，規個等十個，規個規個十個月，一直看彼個。彼個 Ghost 哈 Adventure 啊，看入鬼啊，啊，甚至蝦米鬼戲給他看啦，伊驚出來吼，伊講吼，神婆吼，啊，真正細衫啊，真正細衫咯，你你知咱落會厝會看去倒行，伊就要叮一聲嘛對，嚇著，啊，按呢款欲會嚇著，按呢細聲欲會嚇著。哎喲，我驚嘛是，衫蝦米鬼嘛是。伊是驚的，我垃圾這無關注啦。啊，我無看。伊嗰一項攏我捌聽過人講，老人講吼，咱有個囡仔成個無夠無夠月聲，閣欲出了的嘛。所以𪜶若是看咧，伊如7個月咧，伊講哈會使；若是8個月，伊是講袂成。𪜶講七成八敗，𪜶有反正有反講予人捌聽。七成八敗，老人家講的。七成八敗到一敗。𪜶個就講7個月的會較較聰明啊，啥物？我捌聽過，特別有啊，就真是假啊！我我覺得應該是無無 science proof 的啦。這是人特別好，特別老人家講咯。特別我捌聽，我的一個朋友吼，伊個伊個伊是幾月節啊？伊較濟過9月節的過，較幾我毋知10月節還是9月，10月節還是11月節？按呢久，無可能11個月，overdue 啊，overdue 啊，嚇 overdue 了，overdue 一禮拜一個係要叫你生咧，也無個掛喂。我美國美國予你 overdue 到甲 43 weeks 是 for 45 weeks 啊。這是馬來西亞食久嘅事啊，這是講哦，OK。了啊，伊寫出來是伊頭毛佢食長嘅出來。哦，我特別問佢。伊伊特別伊特別多是嘛是無，人講會報到會會個大嘅，就是講你 baby 食雞毛。伊伊伊水，伊水，伊就啲毛就水，你睇尿滷係不得嘅。無，人講你就是你報到用食尿，我驚出來不是 quite hairy 啫無，特別我報到尿。無，你腹肚尿是 because of 伊伊伊想講你腹肚按怎講啊 Q 伊啊，所以你抹迄個 olive oil 款的物件。哦，你是講伊經就伊。誒，講得比較歹嘛哈。嘛啊，我抹我抹規個腹肚才清油啊，不是尿。你特別有個人閣講袂使，就會袂使抹濕本 something 嘅款，特別無 follow 啦。我你是講抹一打啊，一抹一打就係。哈哈，對對對對。我我腹肚尿，我我腹肚特別腹肚食尿，你我無食食油嘛，我袂我我袂下 cream cream 不是夾帶，我下。對對對，有個 cream 夾帶，特別係 olive oil。啊，我下咧嘛，啊，先睇見啦，油啊，你睇見啊，睇一個一個白，睇一一一白倒出來，哈呢，是像像毛哈呢，白白白白哈呢。啊，先睇啊，先睇，都。嘅佢是個 problem 嚟，我我頭先啊，我講，啊，你有人講到無？你是講大腹肚了啊？人講阿妹過行房的事啊，按怎無？會使無？來講會使，but after 係咪行我係行房？正三拜，新房正三拜。哦哦哦哦，OK。啊，講啊，佢一三個月啦，佢一三個月會使啦。你係你 position 未食健康咩？腹肚大大粒，攤掉。看咱咩 position 咯？我是 Google 去，啊你家己去 Google 啦。你家己去 Google。檳城 education 嚟啊，檳城 sex education。按怎啊？講話。我 Google 看。你 Google 啦，教啊。誒，你哋我唔知，actually 我唔知，我唔捌想過呢問題。你是講，有驚過咧，是特別使驚房到加3個月之後，你驚掉了三個月之後。 First trimester 過 first trimester。 First trimester 是12個月，12日。冇三個月。12 weeks 啊，三個月是。我是初我是初 nine，我冇喎，我冇。你無咩？無咯，無驚房。哦哦，驚是無啦。有是我啦。嗯，哇，你咪硬嘛先。啊你家己來。未等啊嚇，9個月就未等咧嚇。伊本伊本買，我本買，because 啊，還本啊。之後記哩記哩。哦哦哦哦哦。啊，點我拿晒日本啊？所以愛家己來啦。啊，點我拿晒我會淡薄記哩本。我無插腰啦。總之是記哩咯，我。家己搞掂啊！啊？家己搞掂，家己搞掂啦。啊，彼個我無管啊，是講袂咯，我袂咯。啊，誒你你想，嗯嗯，啊我拿晒我本來來看到我拿晒，我拿晒就是我有叫我乜事。是大波不好，你袂記哩咩？我莫講阮查某，阮查某是控是記哩的，如果是有一個囡仔佇阮腹肚嘛，但係咱大某，哎，特別特別伊袂想講，哎，大波，我我會咯，特別我都袂使問我啦，因為我無咩。我無咩講嘅頭，是講是講，我若是講啊，我冇唔係講甲，我唔係講查甫是查某啦，我是話實著，我若是講再講，我我會有驚的是，我本來話實成個我會我會燒起啊，我會咧，燒去，特別多燒起啊，特別特別有個人有個查某有可能閣較愛荷爾蒙做伊會哦。 possible 對，我聽過，對，有有一查某有人伊是 extremely horny 嘅。哈哈哈哈。啊，我是 colleague 是啊，呢。嗯，別講啊。伊毋是毋是紅賣，是伊愛。是啊，養走。我伊成個伊成個淡仔就講嘅嚇，淡仔是淡仔是玲瑯還是哆來咪啊？講講一個字就去吐沙刀，直接就吐沙刀這樣嘅。玲瑯。玲瑯啊！到三刀，早起下晡暗暝。你你這個你你你人愛三刀，直接就直接愛三刀是去對人哦。紅走，自己三刀白掉出來。人無再掉啊！你個個後面人別別人別面問無相大腹肚的問題，還是攏欲 share 啥物物件，攏家己經驗大腹肚的事。because 我欲知就是成個哦，OK，有人共我講，你囡仔細漢的時，你腹肚震動時候，𪜶𪜶共我講我聽啦，解釋我聽，解釋我聽，伊的伊的無相的的感覺，就是成個有當時咱食物件，然後腹肚有風啥物，伊像 bubble，咱就佇咱腹肚內面。細漢的是震動啊，囡仔。無會無會，你看著你腹肚皮吼，成一粒物件走起來，搖來搖去，搖來搖去，搖來搖去，按呢。你無你是較大漢了，你是較細。你會講較細，就像你你胃調風的款咯。哈，是是。你胃風的款咯。我我有一個時間是吼，伊上個垃圾，伊一個時間，伊逐逐日是佇一個時間的暗暝，你說暗暝8點半。咧伊你垃圾你腹肚吼，伊啥是有一個物件佇開火、冚火、開火、冚火，按呢一個訂 button 咧。哦，click click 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 按呢啊。啊，訂 button 上個有一個，伊啥佇咧腹肚內面訂訂一個 on off button 款，訂開冚開冚開冚，按呢款啊。 maybe 你聽大人面腹肚訂開火冚火啦。真逼，你都有陣時都真逼切嘅，伊攏毋知佇內面做咩，特別是伊把汝，伊拍一度啦，伊拍一度。啊，可能八八大字是上濟時間咯，八大字伊幾點三幾點了，按呢款呢？你講鐵頭啊啲時間。有人是 butterfly 嘛，樣垃圾有 butterfly。哈哈哈，butterfly。啊，我我成是無，我無，我無 butterfly 的 feeling。啊，我咪是 butterfly，我咪是 butterfly。 geli geli 啊，geli geli，你就啊，就你愛知個小腹肚吼，when 你你你你你就啲勁，你腹肚大大了吼。啊，這勁我腹肚大大，哦哦，成做喺胖胖呢。啊，做胖胖啊，and then 你食 feather。哦哦。差袂啊。哦，個個你你膠膜按呢當當。啊，膜呢？啊咪伊呀，你膜膠膜呢？啊，你你慢慢敲過哈，伊 geli 啊，啊 geli。哎，這我看到 balloon 呢。我我我 try 我 balloon 呢啊，我來。你射節嘛？做咩？你射節嘛仔？哦，對對對對對。得啊，射節啦，係。啊，感謝。我媽仔先拜這拜日出嘛，這拜日出入面是昨歲咯，昨歲是我的生日節咯。幾歲啊？咪講。猜下係人猜，毋知人猜，知人咪講。知。毋知人來猜看。 28， 16 16歲，16 16。到幾16號啊？嗯。個轉個轉毋知欲猜，就是講28歲。我。你是誰？是撲撲機旁。 B B B。但我你是肯猜，你是肯有可能毋知嘛？較神交嘛？409。45。哇，準哦！哇，是啊，Yeah，是啊，exactly 啊，45，exactly 咩？就明年40，明年啦，我就係45歲，準準。Actually 係咱咱錄音了的時啦，應該是我45歲啊，因為我是早起5點50分馬來西亞點聲出事嘛。所以第所以都今仔日講大腹肚的這個 topic 啦。啊！我我無想著本，我無想著本哦，我無想著，我紅險做，我頂這大腹肚是人 request 食久了的。你應該叫你媽來講啊。我嘛牛牛。我嘛我嘛講過啊，我嘛講過，我講我真後生，你第三嚟嘅數。然後伊講，我本伊伊是禮拜，我會記是禮拜。欸，阿媽就本是禮拜喎。哦。啊，伊講伊講到佇禮拜時，伊講伊就啊，伊是早起，無伊拜六伊拜六暗暝嚇，拜六暗暝是禮拜早起毋知啦。你伊就去去啊。就去 Adventist Hospital，Adventist Adventist 叫做咩嚇？美國藥房嚇，伊去美國藥房，美國藥房。毋是紅毛藥房咩？美國藥房毋是 Gleneagles 啊？不是啊，I think 美國藥房是美國藥房。我我 mistaken 呀。，because 我會記。啊，冇藥房，佮美國藥房。比這個是美國藥房我會記，我嘛逐擺講美國藥房。了了去 Adventist 啊，美國藥房伊admit 咯。了伊講伊早起去，then 伊就共共我爸就講，OK，伊 Sunday 嘛去。啊，這幾字。嚇？啊，冇。啊，你共別人講呀？你是共我講啊？我攏講啦，係啊，我嘅旁邊嘅 aircon 歹啦。哦。 Guest room 睏啊幾難節了，你見住有落雨嘛，嘛睏對我家己旁邊啦。哦哦哦哦。啊，sorry。林細你會落雨了啊？你先冇落，邊個冇落啊？你會落雨了啊？林細。有落，佢有這幾節。幹嘛？啊，有落，我有落。啊，好，我會愛落了。你會是落？我會做 PJ。哦。 PJ 有落啊嘛，PJ 冇落。啊，PJ 冇落。冇落過，冇過。 PJ 嗰隻 area，PJ 嗰隻 area。我 office 啦。我見只是有 PJ。哦。我 office 我做我 office 呢。哇！你好啊！你買冇我 office 做過咯嚇？我 office 就是佮你 office 樣嘅嚇。啊，成啊成啊，我成日 office 咯。反正抓 PJ 嗰隻 area 呢。有鬼有鬼嘅下個，你啊？有啊，有鬼嘛，有人叫我。就會講舊話講一個啊！哎呦，看你人講，看你人講，next next next topic 講，嗯。OK，我不小大，就是個就是啊，我講無了個問題是，你就講我嘛講早起就去去啊，我爸講伊伊去接雪咯，because 伊啊啊禮拜嘛，你就去接雪，伊就對來予你生去。這塊這幾就是等人看是毋是馬仔本是上。啊，毋知喎，我袂記我等人嘅上面，我就不做對去看我。我就特登。你你爸無帶你嘛去 hospital 嘅咩？有，我爸帶嘛去 hospital 咯。你到底 hospital 咪是想講佇佇到底等你，到底等個嘛？伊都無啊，伊水破特別無。走去這啥？啊，你咪是走去接收，走去接收我呢嘛？到 Adventist hospital 佮你不如啲骨嚟接受我呢嘛？你伊就去對來就生啊，哦，你生去啊。哦。古幫個上無上把路人看喏，卡這電話，哎，生咯生咯，緊緊來。佢無 Facebook，古幫個地吼，無 Facebook，無 WeChat。水破無代表生，我我是水破了，差毋多拖有6點鐘仔就來生。哦，對咯對咯，我特別有有人有人 contraction 呢，特別伊水無破啊嚇。來回哦，你來回哦。來回還是來回？哇哇哇哇！來紅來紅呀，講來紅。哦，按怎講嘛？啥物是來？伊上個來啊，吼，了過啊嘛嘛，誒，應該是欲生啊啩，了嘛走去 hospital 咯。啊。了頭一個是是起病，because 流了哦哦，意思是伊流得夠了，了閣無無生過，了閣大病大一日，了就 next day 過來拍下藥咯，下藥啊吼。一到個暗暝過來講嚇，差毋多會啊，了特別毋是吐咯，特別我那時我食英文了喎，塞入去，你毋知拍咩針予我，了閣愛睏就頭睏去啊，我睏了過來，我聽著聽了閣再睏去，過來了佢哦，一生出來啊，normal normal 嘅啊？你無我是 normal 多嘅是哦。啊，normal 生，你唔好嚟睏啊，唔好嚟睏車睏車。阿咩嘛？誒，特別咧，你你結結結啊睏去，結結啊睏去啊！不不不，because 伊無講真正疼。我你 epidural 係啊，你。我毋知何物，just 拍一個針啊，今日就講我較愛睏啊，彼陣時我 husband 蹛邊啊，然後彼陣半暝12點幾一點幾一個到了，彼個彼個 living room 位啊，那個我毋知說睏睏了紅咁聽是個起來，哇啊，這樣這樣，我我我 husband 蹛邊睏了一半，啊，咪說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 ，我講無無無聽著聽，我講毋知是較睏去。你講到按呢，我你毋知丟你講較較應了。我我我不是我不是睏啊！如果我我係3點幾啊，開始我會水破，然後我入去 hospital 了，伊無拍針予我，伊予我倒著，even though 我的弟弟已經放屎了吼，伊本是予我等等等等了，伊無拍麻針無蝦米事鬼，所以 after that 伊講袂使等了，你已經等等6點鐘了，所以講，如果是放屎驚 infection，and then 伊過來叫佢哋啊拍麻將 epidural 落困起來，and then 就跑，啊你看，我咪是困，伊伊 contraction 啊 contraction，伊無個只疼嘛，contract，或者 and then 你會激我嚇？你你若是講無講只疼，特別激到啦，你咧大隻喎你。我未未使未使激過誒，未使伊 contraction 咧，伊是等你的 cervix 慢慢開慢慢開，然後你會較斷嘅，你 contraction 點聽會 contract 落久，你 count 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 count。 In between 啊，你是講 in between in between 你 contraction 啊啊，你 count how many minutes 伊會伊會 gap 啊，就是講伊伊伊會 gap 愈快愈快愈愈愈愈捏較近吼，啊愈八吼，等於來生了，伊你伊無叫你激嘅，但你愛生時才來叫你激嘅。我知我是講你愛生時激嘅時候，還是還是你你會激，你你毋是把你會知講會激，按怎就大力激。我我我我 emergency C-section 啊。哦哈。因為我的 cervix 無無開個了，所以我啊放屎啊嘛，驚 infection 嘛，所以就是我誒係咪咯 emergency C-section 咯。哦，I see I see，所以你免激著啊。啊，無無激咯，特別伊抽出來，彼個邊伊抽出來彼個 baby 時候，伊伊開了吼，按呢佮你講 a bit pressure 哈，然後伊抽出來時候，我就有一陣是袂敞開哦，伊伊拔著我的 lung 啊，袂敞開袂敞開哦，然後我翁大邊啊，如果是個會予你你 C-section 會予你入的，特別你袂使行入去彼個開刀的 section 位，伊 only 切著頭位。翁講，我翁就講，伊伊袂伊袂 breathe 哦，所以講伊講攆一下，然後後尾就無嘢，伊抽出來。嗯。我我有一個問題想問下啊，嗯，到底 pregnant 的時 baby 會到內面放屎的哦？嗯哼，Yep。嗱，應該點講？ Fetal distress 是你會出 meconium，特別伊個 baby 特別較較較老的 baby 啦，third trimester 的 baby。你一放一放出來，怎就得進了？伊是 sign of fetal，伊伊你你知了，伊個伊個伊個呃 baby 無爽了，你若是伊伊若是出出伊個 meconium，伊毋是屎來，伊是伊是伊個肚的物件啦，伊叫 meconium，伊出來 meconium 的時，你知伊個 baby 無好勢了。所以伊 baby 好勢，伊無伊無放屎的，伊無出的款的。所以若是出來，你你特別快快行出了。你按怎按怎會知咧？你係咪 symptom 咧？你看你水出來，呃，因為你是差不多欲生，囝的時，伊個水就破了，所以水流出來。你看伊水流出來是有有伊個屎出來，你就知就放屎內面。啊，會會的，會的，伊上個會會的，要要 solid 啦。無，伊這個伊伊這個這個 Mr. Softee ice cream 的。 Normal normal ice cream 咧。毋是，伊伊個 consistency 像個像個 Mr. Softee ice cream 咯。 Mr. Softee 伊個 consistency，伊個 consistency 特別，你看伊是 brown brown 啊 yellow 的色的，伊個水出來特別啊特別伊伊個色較淺的，伊個 amniotic fluid 伊個色較淺的，差不多成個水啊成個水的色，特別伊個水若是有色呢，你就驚伊伊伊伊咪個來那邊。所所以你是講，你是 regular regular 無放屎吼，伊水淡薄 pinkish 的。 Yeah. pinkish 的啊。所以我問你啊，若是講你你醫生講講有有放屎了時，特別係你是你若是講你水個無破咧，你一個放屎，還是特別水破咧一個放屎？按照你再講有有有放到內面，就是講就是無破呢，伊伊較濟是 labor progress，是無無放屎，是我毋捌聽過伊有伊有出來咪講。所以咱免煩惱，免煩惱，咱按這時間你你看到講。 Usually labor labor 就就有治了，有有治。哦，OK OK。伊個嗯，下下到就有有有有 contraction 了。哈哈。我揾每人啊，大大查某有驚啊，大不多，你人會會 state of mind，你的頭，你成個你的頭，你的 psychologically 按怎啊，還是有驚是？定講掉你笑咩一擺？我是笑，因為有一道我佇做啊，obstetrics 是有一個黑的黑的查某，Afro Caribbean，啊，黑人啊黑人，伊黑人的查某，伊佇世界是，啊我想是第四個第五個兄了哦，伊是第四啊，伊罵伊翁喎。是咯，是人會翁的喎，真是怪喎。你會聽到伊喎，伊一直講啊，哇，you bastard, this is your fault. You made me like this. Oh, it's so painful, you fucking bastard. 伊個名個臭話啊，罵翁。人你講嘅，我你怪咯。你聽你聽是特別講講，所以罵翁咯，罵翁。耶。會啊，我袂啦，我是講都講 during pregnancy 咧，是看電視看電視機咧，會 suddenly 會家己哭可能咯。 emotional，真正真正 emotional。你唔使唔使咯，就是流白油可能咯，無啦，無講我啊有可能咯，你嚟㗎。我我我我我我就一個查某，伊欲開伊 potato chips 啊，伊欲開 potato chips 的包爾，伊就哭了哦。我係 friend 叫我叫 friend 吼，不是嚟錯話的邊，伊伊實在是，伊講講伊講啊，伊講伊翁吼是啊，你知無？毋知是假 loving 定正 loving 啦。因為愛生是 contraction 時，伊問你講，Honey，are you okay？你你包。你等你等下你腹肚加了，你腹肚愛食菜時，特別你放袂出的。伊伊伊個 pain 你就腹肚加了，你放袂出，你你流流青汗，流流汗了。Honey，are you okay？你沒啊？沒啊？啊，沒啦，你沒發沒沒沒，但係說 Are you sure？And then 咧，啊，嗰一項物件，伊是無自家咧，你在美國吼，遮濟人紅毛人啊，因真自家叫嘛，伊媽的 in law 來啦，father in law 來，father in law 啊，來來來，啊你，係嘅，人人會為這邊，人會愈困擾，伊人無予你會敢若翁爾，敢若予你會翁入爾，無半人的別個家庭無予你入的。哇！美國的只 show 你看落加了來字個，哇！我笑笑，我人看，即係講，伊伊伊 before 伊伊生第二個時咧，伊就寫一個冊，就寫講是奧尼翁的，得了袂使入來，伊講。啊，那翁爾。哦，了我本捌看著，這個伊翁伊翁死去，你你你捌聽見沒？你講啊，翁死去。哦，講啊講啊，叫伊去，叫伊啊，你徛佇咧，你徛佇咧某邊啊，你徛佇咧某邊，徛徛徛了無條片人講，當人是，人伊要伊 labor 伊 baby 差不多欲出來時，人一個 nurse 一個護士講，欸，伊翁走去佗落，無看著伊翁。是是翁是去的門窗的小。呢啲多級喎，個困去。無，我無無來 experience。我在我是 friend 咧，是伊是伊伊無啊 contraction 時，because 你 contraction 就袂入去，彼個袂生過啦。伊翁就啊上愛食 KFC，然後啊 call 朋友 deliver 來，deliver 來啊，所以伊伊 on the way when 伊 deliver 伊 because 伊 suddenly 是是愛去 emergency C-section 嘛，所以伊 friend 就講，欸我舊下底了，你來 pick up 會使，because 袂使去的嘛。So after that 伊講，OK，因為因為我死哦，我我愛入去 operation theatre 了，伊就換衫了嘛，所以伊就人夾無咯，所以伊就伊伊去舉 KFC，舉入來啊，入去，愛伊衝伊講啊，衝入去 operation theatre with KFC，然後伊就講，哦。所以個 KFC 接啊？啊啊！我咧是我翁睏，伊就愛睏，一睏我 contraction 就，伊就，你老睏家姐，伊講，哎呀，你翁夠睏嗬？我捌拄著是我一個朋友，往往食 close 啊，所以生囝咧，伊本是開刀，伊伊伊伊袂伊袂咧，全部在著開刀，等等怪久咪才一日，可了伊講一日較驚，阿妹是生，等伊共我講，了我毋是去咯，我嘛是去揣咧，伊把如果開刀，所以伊有一個allergic 對伊個這個麻藥，你知道？所以變做伊直直愛嘔的，查某在坐，我朋友查某會坐坐起來就袂嘔。了伊會，了我了伊翁呢就2日無睏了，because 伊 labor 起，樣就 start 無閒啊，無閒起起咧是閣加一日閣到佇 hospital，所以兩日都無睏著。你伊就成個無咪呀。伊伊想伊想家己想大大戇戇的呢，伊揣 baby 來欲開始那個時，伊說：哎喲，我按怎抱？我袂曉抱伊翁。伊講按怎行？按怎行？你我講，又一個卡起來。伊袂，伊講我袂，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 我跋倒啦，跋倒。了我講。我解面是講阿無你阿無予人睏啊，所以伊 because 伊某閣有拍麻將，伊閣無食，伊有伊袂食伊奶，還是無說到予奶，無說到奶個，所以特別有 formula 予伊 hospital 的，特別有給 try 啦 breastfeeding。So 我去到我在去教時，我在去教時我試喲，我抱一叫兩人睏了我試。我閣過做月來，無啦無做遮濟日啦，我走去厝內煮嗰啲雞酒啊，物個入來食。哦，都水。了了啊，特別伊翁食較濟過伊某。了伊某係我講聽伊某只搞金喙的，就係某一落來阮只搞金喙的。了我是實講我煮一項予伊，我講你莫食伊啦，你莫食伊就無物件食啊。了時較定時吼，第二暝時這頭。我袂曉袂當，我食燒鴨。伊講開刀袂使食燒鴨，伊講我無插，等我走去買燒鴨食。誒，actually，查某有查某，我欲問查某，有人長人的大腹肚的 cancer，你會曉袂？上個我嘛有講予我淡薄啦，上個。這個袂食啦，這個袂食啦，你你你你你你人有捌經驗免你看無？你人會我 You mean confinement 還是 pregnant 的是？差不多是。No no no pregnant 了 confinement。我是 pregnant 了，and then 我 pregnant 就丟了，然後我囡仔閣誠大嘛，所以誠誠大熱啦，所以講我 any 如果我 anytime 我會使生了的。所以 after that 我就已經生，然後你輕鬆時我嘛都是攞是講食彼個鹽鹽的物件，像個有啊 okra 啊， lady finger lady finger 啊，啊，抑是彼個Malabar spinach 有一種會菜伊黏黏的款啊，所以伊會較較較較食食用生啊，食食快生啊，伊會會會做 lubrication。啊，伊個伊個食快生了，所以按呢款我毋知正無正啦，我一早一暝食了吼，啊，這個咧，the next day 就水破了。哇！你你你我多個食食苦啊嘛，你食大熱啊，啊食食大熱啊嘛，你食第日我講快生出來啊。而家我時吼，這 trimester 時吼，我請食飯，所以吼一直是碰著我的 coccyx，我的背骨。聽聽聽聽哈。啊，疼，我行路時全部疼，誠疼，所以我想講啊，生生啊，生生啊，快快，已經啊，愛到 40 week 39 week 才4日爾。所以我嘛你問我講，來早生啊，啊啊，食彼個有黏黏物件，所以食嘛會生哦，我所以毋知出無出啦。哦，無的喎，我嘛是常常食 ladies finger。啊，我嘛講，伊個我的外媽講會聽大腹肚時你免食車糊啊，因為車糊伊講真毒，然後閣後面袂使食，袂使食。袂使食頭油。我嘛真正喜歡食芋頭油的喎。你講這種起起垮垮一聲，了這字攏一聲。我媽未哦，講你你較好免食，你食我豆油，啊無你你 baby 出出事時出來哦。有啊，有少我捌聽過阮嚇。哎呀，該無呀啦，你你袂使食，嗯，果子有真正一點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 ，啊無你，嗯，你你 baby 無病啊。阿咪阿咪果子有一點的咧？誒，個我唔知啊，有陣時講你食麥蛋，你細你驚佢身軀毛㗎啦。哦，可能啦，我嚟食榴蓮，食榴蓮時候，這女的 baby 出來是臭味。啊！我想講生未出，又似又似，一骨啊，一骨只只只咧，只記。但不過袂使食甜，食食甜的手囡仔食鹹。啊，係啦。啊，我捌聽過哈，對，我捌聽過。了，了了了了，囡仔脾氣臭。 baby 出 baby 出來時了，出事了時，有有人有一個藥啊，你下佇內面一個火，你你你你點一個一個火用火炭，點一個火了下一個 herbs 內面，了你叫伊嘛苦掉佇頂面，可以薄薄哦，可以可以薄薄較暗過一道。哦哦。啊！你捌聽過無？我嘛無做啦。無阿妹，你佢可可以做咧？伊是係一個行路行路會底燒，毋知啥物物件啦，給行過，給行過爾啦，是準備枯掉啊！啥陣若是剛剛來枯掉啊？係咪啦？我唔知。阿媽人細講你是幾啊？食囡仔啊脾氣臭啊？啊，脾氣臭是食咩？牛肉牛肉哦，牛肉。無毋是茶，彼个是食牛脾氣啊，對咯，像牛的款咯。加了無呀，加了無呀。你特別有一個吼，你免食半項喎。欸，無無無，我一個朋友講胃袂使食。我佮你含嚼嘛，食無關。我食，我囝無脾氣臭。嗯，對對。嗱，玲瓏講咩？哦，我講我朋友，伊有我一個朋友講，伊的伊的我毋捌聽過，頭先聽講胃麵毋袂使食 noodles，一朋友食的。伊講 because 食了後你寄出來胃，你講伊伊伊無食所以佢無胃。哦，你食食胃物件嘛，袂使食，袂使食內煎。我毋知，你食個嘛袂使食，食個嘛胃。 Normally，會物件哦，會胃哦。特別是有是 jaundice 是人的 skin tone 有咧 yellow undertone 的數，無像咱咱 Asian 有淡薄。嗱我食黃的話，actually 我皮膚才黃的，是講毋是 jaundice 啦，是 jaundice 個無像 jaundice 落有，才行出來有有有有囡仔有黃的時攏出去拍折拍折頭，拍折咯，加減有的，但係有的。人這個洗皮單是尋你行就就拍掉。 baby 若是 baby 若是出來上早呢會黃，了本有一個病，血的病，hemolytic anemia pregnancy 會做予你的 baby 黃的色。所以你 baby 出來黃的時，你特別你特別試驗伊好好勢，看伊有好勢無？嗯。紅毛人相信吼，我有 follow 啦，OK？嗯。呀，紅毛人相信咧，吼，when 你 baby 你個 trimester 時候，你嘛予你囝黃吼，你去單單你的腹肚，開起你腹肚，你囡仔袂，我囝無出來黃哦，哦，到到你無黃哦，欸，我問我，你個囡仔按怎看著是黃啊？欸，哦黃哦黃，花精㗎，我我一黐落去嗎？黐落去會會嗎？嚇，你你無，咱呢是啊。嘛。啊，對對對對對對。了了，你會使看伊真夾阮？無，我驚我驚無黃本啊。哦，我驚是無黃啊，我毋知啦。哦。嗯。我嚟講係囡仔白，啉一個無豆水啊。有有我有聽到特別。這個 common 啦，這種係 common 啦。豆花咧，豆花豆花咪是只配個皮膚骨嚇。我是我嚟講是 no harm 啦，是講人講開咪去食咯，咪講我食上濟啦。無豆水冷的就又袂使上濟本的啊。啊，咪食上濟啦，你萬你看老母去食了咯，咪講純是純粹啉啉啉，純粹食食。水啉啊！啊，都無爸爸都不啉，都會看病啦，按怎食法？Actually 有可能有一個問題，你知無？食像這豆水個豆花，豆水個豆花有有 plant 的 estrogen phytoestrogen，所以是食像這有可能我想伊的 estrogen 會影響到你的大肚肚。影響到囡仔，還是影響到伊的爸爸媽？囡仔，伊囡仔，囡仔，伊囡仔，伊囡仔，伊囡仔。 Estrogen 嘛是成個查某。 Intrauterine estrogen 啊，你看啦，你若是伊 pregnancy 真正頭先頭先啊，first 4 weeks 伊 embryo deformity 啊，毋知你會 feminize 你 fetus 未啊？哦。哦，我哋都你想會未？未啦。 First four weeks，我 first four weeks 是你 deform form 掉的時啊，無掉啲伊 fetus 若是查埔呢，伊會嘟嘟上上上底哦，是毋知？做佢一底哦。佢佢我呢是食佢中國的牛奶啊，人講食牛奶。中國牛奶係咪係咪問題？中國牛奶伊啦係咩啦？啊啊，食 melamine 都牛奶啦，要要粉的粉的牛奶啦。係咪是 melamine？我講你是，我講你是。 plastic 啊，plastic。哦。 melamine 啊，你你你碗啊，你碗 plastic 嘅啊。哦。我我我食我的物件是，我食尋日我食落去時是我食咧啊鵝啊，較少嘅，食多嘅時我係你話食，係你無 melamine 嚟頂。係你有我嗰一個項，嗰一項就是講，during pregnancy 時吼，有的查某吼，伊會 produce milk 的。So when 你 produce milk 時吼，你就危險，伊會 contraction，你會miscarriage。哦。嗯。了誒，了個係咪物件 cancer 啊？成日講啊，袂使食冷啊，袂使食熱咩有當時。你食 online 咯。哦，我食我食我是阿妹愛生我食 online 啊。啊。袂使食木，袂使食絲瓜咯。袂使食冷嘅物件。我不食食絲瓜是啥物？冷冷冷冷冷，因為是屬於冷嘅。啥物冷有啥物事啊？冷嘅做骨頭疼呀？無啦，actually 吼，阿妹哈，last semester 吼。他們幾本會食了嘅。我 last semester 就 graduate ，last semester graduate。嚟講你，你個月無很食咧，這個。我無辦當啦，我還沒幾本食啦，是我愛食莫食爾嘛。Tapi 是上熱應該是老師是莫食，因為我是哦，上熱緊去內面都熱啊，落身軀特別這真正熱啊，緊去內面拍落雨的暗暝，我食我無食咖喱啦。你說彼時我有食著牛奶吼，食著咖喱啦。暗暝哈，我要垃圾一定就叮當了，因為伊真正熱，伊因為往身軀熱，你講往身軀是三幾度了嘛，加埋一啲往腹肚內面，伊家己的熱，加起來幾度咗。有 Bruce 煮面來，腹肚要。哇！這咩見面我？哎呦，我就未見。啊，未未，我這毋是聽說來啊，做啥物做是愛生是袂使食啊，陣人食一個陣人藥。啊，當歸啊，咧blood thinner。是食本的。當歸啊，當歸是winter melon 啊。唔係啊，唔是Angelica，唔是叫當歸啊。當歸是啥物？一種的藥來。這當人藥的，成啊，查某查某食呢。 Angelica 吼。啊，Angelica，你毋知你是叫 Angelica Houston。哦，都會。 Basically 咪就是食咧，只要是你大腹肚，你生生時候伊血袂甜啊，耶。我聽講，這個 Angelica 有真正一種的喎。啊？對嘅。做做做好你會血成薄是無？對對，伊是 blood thinner 來。我是有食 Spirulina before 啊。 Spirulina。 Spirulina 是咩啊？Spirulina。 Spirulina。 Spirulina。總之懷疑是係咪綠藻還是藍藻啊？綠藻。啊，了doctor 我予 doctor 看，伊講 OK，把露露會食，but 愛生 before 愛 last semester 伊講袂使食啦。伊講是驚講你會血流袂停咯。啊，伊莫食傷濟，because spirulina overdose 啊，哈，伊會 interfere with platelet 的這個 activity 的。啊，所以伊講後尾走，伊講你頭前的頭前兩個 semester 會食，but last semester 伊講你最好就莫食咯，按呢咯。啊，這個咯，這個是 doctor 交代啦。按呢款按呢款licorice 你甘草嘛袂使食咯，because 甘草什麼是 blood thinner 嘛。哎喲，按呢這物件是 blood thinner 我都毋知啊。咱有時咱去老君厝時，每日食 blood thinner 都講無，特別咱食咧咧唐人的口時間 blood thinner 就。同埋你你食肉骨茶時，你咪問咯，有下有下彼無啊當歸無咯，你冬瓜無咯。特別紅棗，doctor 就講 OK 話紅棗水，doctor 講都會使啉。啊。 Red dates。啊，紅棗 red dates。啊，紅棗水 doctor 就講 OK，because 伊講伊是，我講我會記無錯，伊講是 high fiber 的，所以講會會啉。紅棗的水就無啉的泡。水。紅棗水是 high fiber 的。啊，是響講講啦，我會記啦，有上久啊，特別我會記是啥是講 high fiber，所以講這個咧紅棗水啉較生了。我阿多年咧百年放嚟用，我覺得伊是。佢都賣見啊。啊。欸，我未問咩咧？啊？我未諗講，我想 psychologically hormone influence 是人的頭腦。OK，我想講，因為影響你按怎啊頭腦特別特別當時，但是你想著講，哎喲，我我當今按特別多大粒啊，無水啊，你看你看的 experience 講下。未話我無本哦，我講無，我無，我無本。係咯，上條會生到對無咯。我無。咁啦冇插啊，咁樣 OK 啦。你就咪是食出在食咯，你食了夠時時嘅來拍水啊，無相關物件啦應該。因因為我無本誠濟本，我無咪看，我阿母看啥無大腹肚，是愛生時較大爾腹肚。 Last month 嗬，last month 才看到一粒出來。啊，才看到大爾，特別頭前無咯，看袂出咯。六個月本看到，看袂到腹，閣淡淡薄腹肚出來爾，穿褲愛衫攏看袂到大腹肚。嗯，一六個月個細我當金。這個，這六個月本真是愛到甲後尾愛生，彼幾若禮拜吼，閣一個嘣大粒去哦。了別你一看到對小妹，哇！我愛生時，我腹肚按呢大粒的啊，成個鼎按呢大呀。咁你再哦，原來大啊！愛生是真正大咯。了過後，欸，我我真正我生了吼，我昨我昨看生倒轉，我按怎佇時會肥倒轉哦？是我的囝真2歲2、3歲起，才來 start 肥倒轉的，才來 start 肥。你飼奶哦？我有飼，特別無無面奶，飼甲逼切哦。甲你講吼，我無驚生囝，我無驚大腹肚，我無驚飼吼過吼。我第一驚就是放牛放奶吼，飼放奶的時，我第一步面了，我就愛自殺死去啊！我講啊，有影是我會真正哦，真正。你無滾無掛，你無滾無掛湯嚟你嘛，無掛湯。 Actually 我想我人唐人唐人較無呢好飼奶啊，人唐人毋知啥物事。我愛食我飼我驚奶吼。 Fenugreek，這個 fenugreek 啊，啊，你噏啊，fenugreek 啊， fenugreek 啊，啊，你你好吧，啊，混下用嘅。咩來？啊，fenugreek，啊，噏啊，biji haba，biji haba，咖喱用。 Fenugreek 是是咖喱用。在德蘭克做的。啊，都做 garam masala 做做咖gulai gulai 粉的。泡水啉嗬。用啊。無，我是我是做 capsule 來做打了嗬，capsule 食食啊食我都。 Fenugreek 啊。 Fenugreek，Fenugreek。用雲奶呀。 Just spell。 Biji haba。來來來來 S S E N U G R E E K。看看看，我伊名你水啊？哎，我那我那名是啊，可能我唔知其實。我那邊是叫比哈巴。一個色來呢，是種骨來。花是咩？不不不，以前煮咖喱粉的時，咖喱是伊有的。啊？是啊，像像個 Fenugreek fenugreek is 你做佢另外個話呢誒誒食物件伊人用 Greek 啦，做做古拉粉啊，做 garam masala。哦。你特別加，你特別加起來，你煮 dal 的時，你你你本是誒用 fenugreek，你煮 dal 煮 dal 的時，你你嗯煮麵，你煮麵 fenugreek 加加別个別个 herbs 個了喺那邊。啊，咗嚟當我咧都做一個 topic 哦，啥物哦，是月來。做月來啊？做月來。我見我早一早一個人講的，我講我逐逐個查某吼，第一普遍吼是做月來。大腹肚講真是無物件，較濟啦。哦。是第一驚個了吼，是做月來時的經驗，真啊濟我真啊濟朋友做月來個了 depression 啦。哦。啊，啊，真啊濟問題就是啲月來的是 confinement 的是是第一個問題來。食的啊，睏啊，hormone hormone 起落起落，hormone 啊，啦，你甲了爾，啊，你是我我來講，我會驚是 confinement 爾，我我生囝嗰時我無呢驚啊，我驚本講個 OK 喎，嗰是做月來吼，是拄著你月來婆無好啦，了甲是你叫家己人共你做月來啦，叫家己媽啦，甲是家己的娘啊，家己的娘啦，嗯，得得了了，佢哋啊，等陣來。應該早一人起來共我講啊！你使講講啊！啊，彼個早前甲講啊！你話寫起來。欸，我好彩是我的月來婆真正好，所以我 OK，我本是 OK 啦。比我聽誠濟，我誠濟朋友 depression 你知，比較說一個咯 confinement 的時是無開心嘛。我是減減本的，因為我我毋是無心，是我飼奶，予我囝，我家己無奶了袂要緊，了我囝直直哭，直直哭吼。我就無啦，病甲啊，半死吼，病甲冷疼，病甲半死，白食疼甲了了，一坎兩坎，按呢款爾。了我囝就無夠食哭，了你你先生你毋知嘛，你死啊按怎好？了摻咯，摻牛奶粉予伊咯。了頭第第二禮拜爾，我飼伊嘛，飼飼都知按怎咯，過後伊嘔奶咯就，伊嘔甲像甲水泉，伊嘔出來像甲白呢款嘔就。嗯。哇！阿伯你看你咧吼，像做戲款哦。哇！我看到我啦，我我講到 projectile vomiting。面青去嗰個。 vomiting。啊！了我聽其他講，你知我想啥物鬼哦？我想啥物？我想死了，我驚會予我飼死無啊！我驚會按怎予我飼大漢呢？反正一死去按怎我你我的手死。哎呦，我實 depression 我三號我莫看我驚。我抱到對號，反正是無夠困。啊啊，無夠困咁，抱到對號你過來報，我冚我冚佇房間，冚三四日，我莫出來。我莫出來，我莫佮人講話。我看到我囝本無垃圾，無 feeling 去啊，規人成個面毛，成個麻去，我呢我我毋知按怎樣咯。然後好彩我我 confinement 你去看會出啦。你伊直直抱我抱囝予我看咯，直直叫我咧，你你你顧啦，你飼啦，你看伊者，你看伊者，按呢款咯。你慢慢慢慢到幾若日了，我較 OK，都對較小通。我關佇房間，我莫出來啊。嗯，我講門就無人講呢。嗯，我記得嘛是上好，直直好，直直好的，伊直直講哎喲，今仔生啊，毋知會飼哦啊。啊，啊，啊，你是屬於做 postnatal depression 了哦。對啊，對，所以伊 husband 直直叫出來，直叫出來，you know like，and then 你你你 confinement 點聲是啊，一人佢袂使出對吧？袂使出啊，所以你真正 depressed 你知無？真 depressed 你無無人出，then 我的 sister 會翁break the 個老人會無相信嘅，車出去哦，開車出去，可以較開心淡薄仔咯。但所以所以伊個較 adapt 對咯。啊，愛看掉，就所以逐當吼朋友生囝面，我就共共伊翁講，你看你某啊，baby 是逐逐人有有人看的，baby 免驚，baby 是嗯，baby 有人看。啊，特別有人講的是，你看嘛，老人愛看掉伊啊。我我有一個 case 會 depress 啊，同埋有人拍死大囝。伊有咧是 black 甲兩年啊，我有一個朋友，我聽過是，伊伊個查某囝過緊5年吼，無人知 actually 伊 depression 了咯，知哦，因為伊顧囝伊無做工，伊佇厝顧囝，咧伊無伊無咪參人咯，因為講囡仔細漢，伊無命愛出來，了暗死啊，查某囝5歲時。 Yeah. 所以啊，查某的生命真正會艱苦，比較查埔啊，查埔有啥物艱苦？查埔啊，無 internet 就好了咯。無無飛機食本好。好啦，好啦，未比較查某啊。無 iPhone 本好。因為要想無 iPhone 本好了。現在個背袂生多對是是真積壓的，你知哦。不過，現在要去做你背的。你現在你看你家己現在造型有陣時，可能伊袂生是伊真正生的咧，伊生咧咬喙真，有咧生啊咬喙真正大，3倍大。哦，對，你講是對，because 我有真濟病人啊，伊人生囝了的時啊，莫莫莫多共伊的翁了，because 了伊翁來講個話是了講講共伊的查某是查某講，哎呀，我身軀都無媠了，我都我去倒共我的翁時我都無爽了，我無無無我逐伊看著我，我尻喙肥啦，我的肚肚肥肥軟軟啦，啥物啦。豆腐花。伊翁就無講啥物，伊翁就無講啥物，伊是家己答伊的查某的腦，爾，伊想講伊的身軀都無媠了。所以你翁特別做較濟較濟功課，特別做較鼓勵較濟。啊，鼓勵，講講話莫鼓勵。咁翁翁本是愛食要緊愛愛看條某是。啊，咪咪咪講咪講，然後你有的人無無靈啊，講，哎，你都無靈，啊哇。啊，咪講我哋看。啊，這袂使講哦，唔使啊，講表記。 Really terrible. Really terrible. 你看你翁有的人啊，terrible, really terrible. 特別講，有時其實講，佢慢慢，就係你嘛，你先知講嘅。係，你那個啊，你講是見我人白白去過這關，白白去 go through，可能 OK 啊，但無你你講話唔 OK，無的，細囝嘛是按呢款爾嘛，細囝是我哋嘛特別接受啊，好未哦，講款的話哦。有有有就像我我記得嘛是我第一部十是放零啊，哇，困2點鐘醒啊，是哪隻啊？今晚今晚叻精吼，較好過你你看你驚你，打零零嘣嘣嘣，哎喲，真正真正禮拜，你看你驚共你按來，去樓邊困。啊，是咯，係咯。就是我係媽，我地頭先嘅我係哥出事時，我係媽被被飼領伊，特別飼領無無2、3日爾，伊伊講袂了，袂伊袂合做，伊伊伊講，哎呀，插伊安尼濟啦，去買牛奶予伊啦，去買奶奶奶予伊。是真的，莫有陣時吼，莫莫想啊，按怎講啊？莫想講，莫想 stress about 這個物件啦，是真的啦。你無就是無啊，你你想 stress 啊，無用的，你放出來冷啦，講真無水的 quality，有影響本的嗰種。本是伊的本是伊的ミ斯佮陸軍的事，because 是ミ斯陸軍一直一直撐一直撐，無啦，飼奶好啦，啊，無啦，飼啦，飼啦，無飼奶，你若是無飼奶，可你 baby 你 baby 無敢若好，你無敢若好的嘛。and 你看的物件真正慘的哦。Actually 本來啊，無無啥物意思啊，你若是飼，趁來 formula 按呢好啊，你你飼你 baby formula 本是好事嘛。哎呀，我我 baby 是啉 formula 大漢的啊，我驚。so far 就是無嘛。佢佢飼奶時啊，有啊，人咱無經驗，人頭先吼，佢囡仔佢袂曉啊啉，你共伊教你囝按怎啉牛奶，你莫講哦，伊囡仔 automatically 啊，會 latch 就無，會 latch 啊，有的囡仔袂喎。啊，伊袂曉，伊一隻久會對，頭若是無夠夠熱大，若是無無伊會形無。無對啊，無走伊袂袂誒做了本是毋是伊媽意思，本是伊 baby 的意思，baby 出來時，伊的喙你都毋知是按按按怎講伊的形，伊的喙佮伊的舌啊，伊有的 baby 伊的舌有有包條蛋啊，伊就袂伊就袂袂掠著伊的伊的奶頭好勢了，都毋是伊媽的事，是 baby 的事，都都袂講的啦。那有的是零頭走入去，然後你佢帶鹽入，泵泵泵出來你零頭，然後再飼牛奶。我解啊。 And then 你飼牛奶啊，哇，零頭又疼疼了，and then 你驚久久袂曉啉牛奶，打你零頭，哇，別啊，哎喲！欸，流血啊！啊，流血。然後 infection 咧，個 infection 咧，對對。哦，你拎袂袂食了嚇，就變嗬，泵加了出來嚇，泵加清氣清氣嗬，血本出來嚇。喲。訂訂加訂加拎疼，加漿的啊，都係漿。就加甜加甜。你你你你知嘛？查某拎是上個查甫男拍的嘛？嗯，啊你 sensitive。所以每天都是掟你男拍。一一出來，你愛 make sure 你覺得啲掟了，你覺得啲掟我。對。我衝咯，我只看 expression。對啊，OK，小單，我要小單了。人啊，別人講做高鏡，不做過來。做過來，OK。啊，過過來，我是想着講啊，sorry。好大波。我做過來，我是想着食麵咯。啊，這禮拜咧講個一邊先啊，我看我會記得特別嘉賓咯。啊，特別嘉賓，個了當時到底 Skype 入邊個咯，Hangout 無啊嘛，Hangout 冚打。 Hangout 就無啦。啊，Google Plus 無了，特別 Hangout，呢啲 phase out 了，12個月，今年12個月就無啦。了，了我欲做 YouTube 的 live 曉，我特別用另外一個 software 做。所以我當然甲介介紹就是，所以這邊咧就是啊，你若是講你你欲參我人錄音的，我的 Eventbrite 的event 的時，我放出逐逐個日出錄音時，你都叫我，所以叫我咧，我有啥物物件是我的通知你，講講其實有錄音。了，嗯，閣有你若是講欲參加咧，你就當今我會曉，當今你你會使 call 我，call 我咧，我會使 merge 你 call 入去，我的 Skype 會 call 啦，當今。所以你若是欲來啊，攏 add 我咧時候，add 我了是你愛 call 我，call 我我就 add 你入去。等人 call 我，我是直頭 add 你入去 live 就是現場的啊，個了所以你寫字者。如果有 camera 我就放那邊出來，我成個當今啊，逐擺人看到這個，可能個了人四個人的面，個了個了大波呢，一看啊，我啦，閣有英國中啦，閣有奧迪都啦，了閣有啊豆哥，嗰啲阿邊嘅豆哥，了閣有無聲無面的邊，閣有南西咯，閣有啊啊。淡仔走去的豆沙包，加當今這邊閣有玲瓏加哆啊哆來咪哆來咪，叮當叮啊是哆來咪啊，哆來咪，了了閣轉個，我啊 P P P 哦對，啊這個啊福記胖拍閣有無袂使講，閣有叫啥物？咩489？啊，489對，489，了係啦，閣轉個，就係覺得無講話了嘛，哈，無講話，淡仔淡仔我無猜錯是應該是大粒頭哦。淡仔大粒頭我聽到聲一個，特別無聽到，特別無伊無聲過，所以伊伊無人正面講。OK，特別下個禮拜下個月人啊無，下個禮拜人講幾個事先，若是講攏就到底 Skype 啦，毋是若是講攏今日到底 Skype 人，若是你莫冚來講，不要緊的。OK，我當然冚這邊現掉了，等陣會講啊，下個禮拜過來再見過啊。等我想看，OK，按怎哈？對哈。頂一禮拜，頂一禮拜episode 是這邊唔知對，你是這邊是 subscribe，但係 subscribe 係就正係咪好？你第正嘅是一對共你講啊，我現條出的是一對現伊共你講，OK，當今本來學緊來了。拜，各位聽眾，拜拜，拜拜。